బ్రేకింగ్ చూస్తున్నాం. తెలంగాణ సీఎం రేవంత్ రెడ్డి కీలక ద్విముఖ పర్యటనకు శ్రీకారం చుడుతున్నారు. ముందుగా ఢిల్లీ పర్యటనలో భాగంగా కాంగ్రెస్ వర్కింగ్ కమిటీ సమావేశానికి హాజరు కానున్నారు. రాష్ట్ర పాలనకు సంబంధించిన అంశాలతో పాటు పార్టీ వ్యవహారాలపై కాంగ్రెస్ అధిష్టానంతో కీలక చర్చలు జరిపే అవకాశం ఉంది. ఇక ఢిల్లీ పర్యటన ముగిసిన వెంటనే అదే రోజు సాయంత్రం సీఎం విదేశీ పర్యటనకు బయలుదేరనున్నారు. రాష్ట్రానికి భారీ పెట్టుబడులను ఆకర్షించడం, పారిశ్రామిక అభివృద్ధిని మరింత వేగవంతం చేయడమే లక్ష్యంగా ఈ విదేశీ పర్యటన కొనసాగనుంది.